마지막 석연빛이 기폭이 달고 홀로 가는 저 배는 어디로 가나 해풍 앞이 바람아 불지 말아라 파도소리 그 슬프면 네 마음도 스럽다 하하하하 어디로 가는 배냐 어디로 가는 배냐 황포도 때야 하하하하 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 내 돛을 달고 황은 바람에 떠나가는 저 사공 고향이 어디냐 사공암 아래다 떠나는 백길 하하하하 갈매기야 우지 말아 이 마음도 스럽다 하하하하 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 하 have 하하 고 bass 하하하하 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 사랑때문에 내가 사랑의 불씨 하나 가슴에 불질러 놓고 냉정히 덩을 돌린 그 사람 지우러 간다 얼마나 달려가요 이 사랑 내려놓을까 어디쯤 달려가야 그리움도 놓을까 너무 깊어 옹이가 된 사랑때문에 내가 운다 옹이가 된 사랑때문에 내가 운다 뜨거웠던 그 사랑도 모두가 그 짓이었나 냉정히 덩을 돌린 그 사람 지우러 간다 얼마나 달려가야 이 사랑 내려놓을까 어디쯤 달려가야 그리움도 놓을까 덤대봉 뺏지 못할 옹이가 된 사랑때문에 내가 운다 뺏지 못할 옹이가 된 사랑때문에 내가 운다 아... YEAH 뺏지 못한 사랑때문에 아르바이트 왈쩡 사랑했듯 그 사람을 말없이 돌려보내고 원쯤으로 돌아서는 이 마음 그대는 몰라 수많은 사연들을 내 얼굴에 묻어놓고 무작정 사랑을 사랑을 넘어버린 나는 나는 정말 바보야 아 아 아 눈물 속에 피는 꽃이 여자란 그 말 때문에 내 모든 게 외면한지 당신을 사랑했어요 수많은 사연들을 내 얼굴에 묻어 놓고 무작정 가슴을 가슴을 열어버린 나는 나는 정말 바보야 오늘 건강진단 자금 돈도 찾고 기분 좋네 여러분 건강한 하루 행복한 하루 되시기 바랍니다 여러분 감사합니다 여기서 맺겠습니다